조립 화면을 정지 없이 연속으로 보내드리도록 하겠습니다. 메인보드를 씹힘 없이 잘 장착한 후 고정 나사를 통해 고정해 줍니다. 그리고 상판을 덮어줍니다. 상판을 덮어준 뒤 상판에서 나온 케이블들을 메인보드에 연결해 줍니다. 그리고 상판의 나사 6개를 먼저 잠가 줍니다. 여섯 개를 먼저 잠그는 이유는 나머지 하나는 ODD 고정용 나사인데 ODD를 고정하기 전에 먼저 ODD 부분에 상판과 하판 고정 나사 2개를 장착해 주어야 하기 때문입니다. 나사를 돌려주실 땐 나사 머리가 손상되지 않도록 주의해 주셔야 합니다. ODD를 밀어서 장착한 뒤 이제 ODD 고정용 상판 나사를 조립해 줍니다. 그 다음 키보드를 장착해 줍니다.
키보드 아래 부분을 먼저 밀어 넣은 뒤 윗부분을 이렇게 소리가 날 때까지 눌러주시면 됩니다. 이제 하판에 나사를 조이도록 하겠습니다. 하드디스크 베일을 조이기 전에 먼저 하판 플레이트 밑에 나사들을 조립해 주어야 합니다. 나사를 조이실 땐 최대한 꽉 조여주시는 게 좋습니다. 플레이트 및 나사 6개를 먼저 다 조여준 뒤 이제 하드디스크를 장착해 줍니다. 그 다음 무선내 선을 다시 연결해 주시고 이제 하판 플레이트를 닫아주시면 됩니다. 그리고 나사 2개를 조여주세요. 이제 힌지부에 나사 6개만 조여주면 됩니다.
모든 조립이 끝났습니다. 다행히 정상적으로 작동하고 있습니다.